నాకు కోపం వస్తే ఎవరినైనా తిట్టేస్తాను ప్రభువా. చివరికి సృష్టికర్తని కూడా లెక్క చేయను తండ్రి. అంత కోపిష్టోడిని ప్రభు. నాకు కోపం వస్తే కంట్రోల్ చేసుకోను తండ్రి. ఎవరైనా ఒకటే, మనుషుల్లో చిన్నోళ్ళైనా పెద్దోళ్ళైనా ఆడోళ్ళైనా మగవాళ్ళైనా మనుషుల్ని అలాగే అరుస్తాను. చివరికి సృష్టికర్త అయిన మిమ్మల్ని అలాగే అరుస్తాను తండ్రి. ఎందుకు బ్రతుకుతున్నానో కూడా అర్థం కావట్లేదు ప్రభు. భూమి మీద అలాంటోడు బ్రతకూడదు తండ్రి. భయంకరమైన కోపిష్టోడిని తండ్రి. నిలువెల్లా కోపమే ఉంది, ఇంకేం లేదు తండ్రి. నా రక్తంలో నరాల్లో కోపం ఉంది. ఛీ, సిగ్గేస్తుంది, అసహ్యం వేస్తుంది తండ్రి. ప్రేమించే తండ్రిని గాయం చేస్తున్నాను, పోషించే నాన్నని అవమానిస్తున్నాను. నా కోపం చేత గతి లేనోడిని తెచ్చుకొని ఇంతగా గొప్ప స్థాయిలో పడితే మిమ్మల్ని కోపడుతున్నాను. ఏం చెయ్యాలి? నన్ను ఎలా భరిస్తున్నారయ్యా? ఎలా సహిస్తున్నారు తండ్రి? కోపమే ఉంది నా దగ్గర అయ్యా. సాత్వికమైన మనస్సే లేదు తండ్రి. కోపం వస్తే ఎంత మాట పడితే అంత మాట అనేస్తారు. చిన్న పెద్ద లేదు, ఆడ మగ లేదు, ఎవరైనా ఒకటే. పనికి మాలినోడిని తండ్రి. నాలాంటి భరించకూడదు ప్రభు. అయ్యో, నాకు ఈ స్వభావం వద్దు తండ్రి. అసహ్యం వేస్తుంది అయ్యా. అయ్యా, నాకు సాత్వికమైన మనసు కావాలి తండ్రి. అడుక్కుంటున్నానయ్యా. ఈ కోపిష్టోడిగా నేను సేవ చేయడం కంటే చచ్చిపోవడం బెటర్ తండ్రి. నా కోపం ఈ నీతిని నెరవేర్చదయ్యా. నా కోపం ఈ ప్రజలకి సహాయం చేయదయ్యా. నా కోపం, అయ్యో, నేను ఎంత చేసినా చివరికి కోపపడితే అది నిలవదయ్యా. ఎంత త్యాగం చేసి చివరికి కోపపడితే అది నిలవదయ్యా. ఎన్ని రోజులు మిమ్మల్ని ఆరాధించి ఒక్కరోజు కోపడితే అది ఉపయోగం ఉండదు తండ్రి. నా భక్తి అంతా బుడిదలు పోసిన పన్నీరైపోతాయి. నా సేవ అంతా వ్యర్థమైపోతాయి. నా ప్రేమ అంతా కల్మషం అయిపోతాయ్యా. అదే జరుగుతుందయ్యా. నా కోపం వల్లే నేను చెడైపోతున్నాను తండ్రి. నాకొద్దు, ఈ కోపం వద్దయ్యా. అయ్యా, మీరు ఒక్కరే తీయగలరు, నాకు తెలుసు. మీ మహిమతో తీసేసి నాకు సాత్వికమైన మనసు ఇవ్వగలరు, కానీ దానికి ఇవ్వాల్సినంత పశ్చాత్తాపం ఇవ్వాలయ్యా. ఒప్పించండి. ఒప్పుకుంటానికి సిద్ధంగా ఉన్నారు తండ్రి. నేను కప్పుకోనయ్యా. అయ్యా, ఒప్పుకుంటాను. నాకొద్దు ఈ దరిద్రమైన జీవితం, నాకొద్దు తండ్రి. మిమ్మల్ని దుఃఖపెడుతూ, మీ సేవకుల్ని దుఃఖపెడుతూ, మీ ప్రజల్ని దుఃఖపెట్టే సేవ వద్దు తండ్రి. వద్దు, నాకే వద్దు బాబు. కోపిష్టోడిగా బ్రతుకుతున్నానయ్యా. ఇష్టం వచ్చినట్టు వస్తువులు ఇస్తున్నాను తండ్రి. ఎంత వాడ పెడితే ఎంత వాడనేస్తాను, బూతులు తిడతాను తండ్రి. అయ్యో, 40 ఏళ్లలో నా కోపానికి ఎంతమంది బలైపోయారో తండ్రి. ఎంతమందిని బలి చేశారో నా కోపం చేత. కుక్క బతుకుతుంది, నేను బతుకుతున్నాను తండ్రి. ఎంత తేడా ఏం లేదయ్యా. ఊర కుక్కకి నాకు పెద్ద తేడా ఉండదు తండ్రి. అయ్యా, అయ్యా, 40 ఏళ్ళయ్యా. అన్యుడిగా ఉన్నప్పుడు కోపిష్టోడ్ని, విశ్వాసిగా ఉన్నప్పుడు కోపిష్టోడ్ని. కోపిష్టోడిగా సేవ చేస్తున్నాను తండ్రి. అయ్యో, నేను మీ మీదే కోపడుతున్నాను తండ్రి. అయ్యో, మిమ్మల్ని కోపడతా ఏంటి ప్రభు మీరు? అయ్యో, మనిషిని కోపడ్డారంటే ఒకవేళ అర్థం ఉంటుందేమో, దేవాది దేవుడు, ప్రభువులకు ప్రభు, రాజాదిరాజు మీరు తండ్రి. భూమి మీ పాదపేట, ఆకాశం మీ సింహాసనం తండ్రి. అయ్యో, ఇదేం దరిద్రమైన స్వభావం.
అయ్యో! ఎంత ఏడిపించానయ్యా! నాకు తెలిసే లెక్కలేని సార్లు ఏడిపించాను తండ్రి. మిమ్మల్ని అవమానించాను కోపంతో, అసహ్యంగా మాట్లాడాను కోపంతో. ఎంత ఏడ్చుంటారు తండ్రి. నాకు బాగా జరిగిందిరా. నిన్ను నమ్మినందుకు నా మీద కోప్పడుతున్నాను. ఎంత కుమిలిపోయి ఉంటారయ్యా. అయ్యో! ప్రాణం పెట్టిన తండ్రిని ఏడిపిస్తున్నానే. ఒప్పించండి అయ్యా అందరినీ. కొత్తగా ఉండాలి, మేమందరూ సాత్వికులుగా మారిపోవాలి. అందరూ తండ్రి ఎవరు కోపిష్ఠులుగా ఉండకూడదు తండ్రి. కోపిష్ఠులుగా ఉంటే అంత నష్టమైతే అందరికీ బాధే ప్రభు. అందరినీ ఒప్పించండి అయ్యా. నన్ను, నా అన్నదమ్ముల, అక్క చెల్లెలు అందరినీ ఒప్పించండి తండ్రి.